우떼자니아 사도께서 2010년 3월 14일 시우미에서 하신 법문 녹취 정리한 것입니다. 언제부터 언제까지 열심히 해야겠다고 정하고 하면 그 기간이 지난 그 다음부터는 잘 안된다. 사티파타나 수행을 할 때는 언제부터 언제까지 수행하겠다고 절대로 정하지 마라. 평생 수행하겠다고 이렇게 정하라. 잘못된 습관이 하나 들면 그것을 고치기가 굉장히 어렵다. 수행이라는 것은 내가 생각하고 싶은 대로 해서는 되지 않는다. 바르게 할 수 없다. 졸지 않으려고 애쓰는 것보다는 사띠가 있도록 노력하라. 도사로 안 졸려고 하는 것은, 졸음을 싫어하는 것은 잘못된 것이다. 사띠가 있도록 해야만 된다. 편안하게 차분하게 관심을 가지고 보도록 하라. 도사와 관계된 모든 것을 다 관찰해서 알도록 해야 한다. 누가 도사가 일어났는가? 그것이 일어났을 때 편안한가? 고통스러운가? 어디에서부터 도사가 시작되었는가? 그런 것들이 다 보이도록 보라. 도사가 일어났을 때 어떤 느낌이 있고 어떤 생각을 하고 있는가? 이런 것들도 알도록 하라. 가끔씩은 도사를 보면 도사가 더 강해질 수 있다. 그것은 잘못된 생각으로 잘못된 견해로 보고 있기 때문이다. 보는 마음가짐이 중요하다. 사띠를 계속해서 두었기 때문에 그것이 줄어들었다. 그리고 바른 마음가짐으로 보았기 때문에 줄어든 것이다. 만약에 바르지 못한 마음가짐으로 봤다면 도사가 더 커진다. 도사는 자연스러운 것이다. 이렇게 생각해야 된다. 거기서 나의 도사, 나라는 게 들어가 버리면 커져버린다. 말할 때는 사띠를 잘 두고 말해야 된다. 말할 줄 모르면 그만 도사가 일어나 버린다. 부처님께서 말씀하시기를 말할 때도 항상 사띠가 있게 말해야 되고 지혜가 있게 말해야 한다고 말씀하셨다. 생각을 하고 말하고 행동할 때마다 사띠가 있도록 수행하라고 말씀하셨다. 다른 사람이 도사가 안 좋은 것이라고 말한다고 해서 무조건 믿지는 마라. 내가 실제로 직접 알도록 해봐야 된다. 자신이 지혜로서 알아야만 된다. 그렇게 해서 도사가 정말로 나쁜 것이라는 것을 알게 되면 도사가 많이 줄어들게 된다. 도사가 일어날 필요가 있는가? 도사가 일어나야 할 일이 있는가? 도사가 일어나야 할 일이라고 생각하면 도사가 일어난다. 도사가 일어나야 할 일이 없다. 도사에 대해서 아주 잘 이해한 사람, 그리고 깊이 이해한 사람들은 이것에 대해 알게 된다. 일례사가 있으면 몸과 마음이 괴롭다. 그렇기 때문에 수행해야만 한다. 몸과 마음에서 일어나는 것을 대상으로 이해할 수 있으면 더 좋다. 수행하는 데 있어서는 대상 쪽과 마음 쪽 양쪽을 다 알아야 된다. 대상 쪽에는 보통 내가 들어있지 않다는 것을 알 수 있는데 보는 마음 쪽에는 나라는 게 들어있을 수 있다. 보는 마음을 다시 보면 정말 나라는 게 없다는 것을 이해할 수 있게 된다. 그냥 단지 그럴 것이다 라고 생각하는 것은 무하다. 아는 것을 분명하게 알아야 되는 것이다. 무아와 지혜는 완전히 반대다. 지혜가 생길 때마다 마음에 힘이 있다. 자연의 이치는 나와 아무 상관이 없다. 원인을 알면 미래를 컨트롤할 수 있다. 원인을 알고 원인을 다 갖출 수 있으면
미래를 컨트롤할 수 있다. 원인 결과를 이해하면 된다. 미래를 컨트롤할 수 없다면 무엇 때문에 수행하겠는가? 길래사로 생각해서는 안 된다. 바라는 마음, 원하는 마음으로 생각한다고 될 수 없다. 미래를 컨트롤할 수 있는 사람은 원인 결과를 아는 사람, 지혜가 있는 사람이라야 될 수 있다. 로바도 컨트롤하고 싶어한다. 길래사들도 컨트롤하고 싶어한다. 그러나 안 된다. 잘못된 견해가 작용한다는 것은 알겠는데 어떻게 하면 바른 견해로 수행할 수 있는지 방법을 몰라 힘들다고 하는 보고에 대해서 잘못된 견해인 줄 알면 그것과 반대로 생각하면 된다. 나라는 것은 없다. 모두 자연의 이치일 뿐이다. 있는 그대로 볼 뿐이다. 모든 것은 대상일 뿐이다. 먼저 보고 들은 지혜를 사용해야만 된다. 자연의 이치일 뿐이다. 내 것이 아니다. 대상일 뿐이다. 라는 지혜를 길래사를 볼 때마다 사용해야만 된다. 왜 그렇게 어떻게 해서 마음이 깨어 있었는가? 사띠가 이어졌기 때문에 깨어 있다. 지혜가 들어 있어도 깨어 있다. 아는 마음을 다시 알아도 깨어 있다. 처음에 일어나려고 하는 의도만 봤지 다시 안 일어나고 싶어하는 의도는 보지 못했다. 계속해서 앉아있고 싶어하는 그 의도가 더 강하기 때문에 일어나지 않은 것이다. 질문: 사띠라는 것이 크고 작음이 있나요? 답변: 힘이 좋고 힘이 약한 것이 있다. 질이 좋은 사띠가 있고 질이 나쁜 사띠가 있다. 마음에는 크고 작음이 없다. 인생의 큰 문제는 잠시 옆에 두고 잊어버리고 현재에만 사띠를 두도록 하라. 자려고 하면 잠이 더 안 온다. 로바로서 자려고 하면 잠이 더 안 온다. 잠이 안 온다고 말하는 것은 잠자고 싶어하는 마음이 있기 때문이다. 그렇게 말하는 것이다. 잠 안 자는 것이 문제가 되는가? 잠이 오든 안 오든 사띠로서 생활하도록 하라. 잠이 오르면 잠이 오고 안 오면 안 오는 대로 살겠다고 이렇게 생각하라. 사띠가 계속 이어지는 사람은 항상 깨어있다. 깨어있기 때문에 오랫동안 잠을 잘 수 없다. 사띠가 있기 때문에 사띠의 힘이 좋기 때문에 잠이 오지 않는 것은 아무 문제가 되지 않는다. 걱정하지 마라. 사람들의 마음이 잠을 자야만 건강하다고 생각하기 때문에 그래서 잠을 못 자면 걱정하는 마음이 생긴다. 길래사로서 잠을 못 잘까봐 그것을 걱정해야 된다. 사띠와 지혜로서 잠을 못 자는 것은 아무 문제가 되지 않는다. 강한 길래사를 보기가 힘들 때는 그 대상을 계속 보지 말고 다른 대상을 보다가 힘을 좀 길러 그 대상을 보고 이런 식으로 왔다 갔다 하면서 보도록 하라. 번뇌가 안 일어날 원인이 갖추어지면 안 일어난다. 번뇌는 일어나야 할 일이 있으면 일어난다. 길래사는 자연의 이치일 뿐이라고 생각해야 된다. 그렇게 생각하면 그것을 받아들이게 된다. 아직은 완전히 이해하지 못했기 때문에 들은 정보를 사용해서 수행해야 된다. 어느 누구도 처음부터 완전히 이해하는 사람은 없다. 질문: 바른 균형을 얻고자 한다면 양극단을 체험해서 그것들을 이해해야 합니다. 라고 번뇌 책에 나오는 이 의미를 알고 싶습니다. 답변: 양극단을, 즉 로바와 도사를 이해했을 때 중도로 갈 수 있다는 의미이다. 중도를 가고자 한다면 양극단을 이해해야만 로바에 대해서, 도사에 대해서 이해해야만 중도로 갈 수 있다.
바른 균형이라고 하는 것은 우백가를 의미하는 것이다. 로바를 탐색하고 좋아하는 마음을 계속 지켜보면 그것이 사라지고 중도가 된다. 도사가 일어났을 때 그것을 계속 보고 하다 그것을 이해하게 되면 마음이 평정하게 된다. 좋아하는 마음을 보면 그것이 사라지게 된다. 좋아하는 마음이 사라지면 사라진 줄 안다. 그렇게 되면 좋아하지도 싫어하지도 않는 우백가 상태가 된다. 그러면 평정심으로 해나갈 수 있게 된다. 너무 힘을 줘 가지고 수행하지 마라. 질문. 졸음이 오면 졸음을 지켜보려고 시도하기 전에 먼저 마음가짐을 살펴보십시오. 졸음에 저항한다면 수행은 싸움이 될 것입니다. 만약 졸음을 받아들인다면 알아차리기가 쉬워짐을 깨닫게 될 것입니다. 라는 번뇌책 중에서 여기서 졸음을 받아들인다면 알아차리기가 쉬워질 것이라고 하셨는데 이것과 졸음의 극복 문제와 어떤 관계가 있는지 궁금합니다. 답변. 졸음에 대해서 못마땅한 마음이 일어나게 되면 그것을 보기가 더 힘들어진다. 졸음을 보고 있으면 조금 지난 후 바로 졸음에 빠진다는 보고에 대해서 센터에 온 지 며칠 안 된 요기입니다. 처음에는 힘이 없기 때문에 그렇다. 나중에 사띠 사마디가 좋아지면 안 그렇다. 나른한 느낌을 보고 있게 되면 졸음이 깨어진다. 처음에는 그렇게 졸음에 빠지는데 그것은 문제가 아니다. 중요한 것은 졸음에 대해서 도사가 일어나지 않는 것이다. 지금은 졸음을 직접 볼 힘이 아직 없기 때문에 더 좋은 것은 졸음이 올 때 졸음을 직접적으로 보지 말고 그것보다 분명하게 느껴지는 다른 느낌들을 보도록 하라. 질문. 알아차리는 것하고 조사하는 것하고 차이를 알고 싶습니다. 답변. 알아차림은 대상을 아는 것이다. 조사하는 것은 만약 손이 닿아 있다면 사띠가 닿아 있다는 것을 아는데 이때 조사한다는 것은 이것을 알면서 다른 것은 또 뭘 더 알 수 있는가 하고 조사하는 것이다. 질문. 사띠하는 시간 간격이 일정한 것과 일정하지 않은 것이 어떤 차이가 있는 것인지요? 답변. 사띠가 일정해지는 사람은 가속도가 붙어서 사띠를 두지 않아도 사띠가 있는 경우에 해당된다. 그렇게 일정하게 되는 사람은 수행한다고 생각할 수 없다. 옆에서 볼 때는 그 사람이 수행한다고 느껴지지 않는다. 사띠가 끊어졌다가 다시 생겼다가 하는 사람은 옆에서 보면 저 사람 사띠를 놓쳤다. 사띠가 생겼다 하는 것이 분명하게 보인다.